먼저 은퇴라는 거대한 늙은 코끼리 문제부터 해결해보자. 은퇴라는 단어는 중세 프랑스에서 유래됐는데 원래는 세상에서 벗어나 집권한다는 뜻이다. 복잡한 세상에서 벗어나 도피처를 찾는 건 일부 5, 60대에게는 완벽한 길일 수도 있다. 하지만 많은 사람들은 그런 생각만으로도 심장이 얼어붙는 듯한 공포를 느낀다. 그런 사람들에게 특히 그들이 준비도 되기 전에 은퇴라는 코끼리의 얼굴을 똑바로 쳐다보라고 강요한다면 게으르게 지내는 나날과 조용한 명상을 위한 기회도 평화로운 안식처럼 느껴지지 않고 오히려 강제 송환이나 폭력적인 망명처럼 느껴진다. 하지만 다행히 다른 방법이 있다. 그리고 알고 보면 은퇴보다 재취업을 택해야 하는 이유들도 많다. 우선 여러분의 뇌와 몸에 더 좋다. 실제로 건강한 근로자들은 단 1년이라도 일찍 은퇴할 경우 사망률이 높아질 수 있다. 건강한 노년기의 노동의 상관관계를 연구해온 학자들은 이렇게 말한다. 일은 정해진 일상과 목표, 아침에 일어나야 할 이유를 제공하고 일터는 사회적인 환경이자 공동체이다. 어떤 직업이든 일하는 동안 같은 동료, 상사, 부하 직원, 공급업자, 판매자, 고객 등을 상대한다. 근로자는 고용되어 있는 동안에는 건강을 더 열심히 돌본다고 한다. 그러니 50세 이상의 사람들 중 70%가 은퇴 후에도 여전히 시간제로 일하고 싶다고 하는 건 당연한 일이다. 많은 이들이 지역의 커뮤니티 센터나 대학에서 강좌를 듣거나 새로운 언어를 독학하거나 취미에 몰두한다. 이런 모든 활동은 은퇴 후 여러분의 뇌가 TV에만 길들여져 멍해지는 걸 막는 방법들이다. 은퇴 대신에 재취업을 깨야 하는 실질적이고 경제적인 이유도 있다. 만약 여러분이 100살까지 살 수 있다고 생각하고 최종 급여의 50%에 해당하는 연금을 받으면서 은퇴하고 싶다면 해마다 수입의 10% 정도는 저축해야 한다. 대부분의 사람들은 1년의 수입의 약 5%만 저축하는데 만약 10%를 저축할 수 있다면 몇 살에 은퇴할 수 있을까? 아마 80대는 되어야 할 것이다. 그러니 100살에 장수하는 이들이 흔해진 요즘 세상에는 60세나 65세에 물론이고 심지어 70세에 은퇴하는 것도 맞지 않다. 또 은퇴 후에 받는 사회보장 혜택에 오래 기다릴수록 더 많이 받는다. 예컨대 62세에 은퇴하지 않고 70세까지 일할 경우 매달 받는 연금 수당이 76%나 늘어난다는 얘기다. 스스로 장수할 것이라고 예상되고 또 조금 더 일할 수 있는 형편이 된다면 일하는 기간을 최대한 늘리는 게 좋다. 예전에는 은퇴가 단순하면서도 영구적인 변화였다. 정규직으로 일하던 사람이 무직이 되고 선택의 폭도 제한적이었던 것이다. 하지만 오늘날에는 은퇴가 하나의 과정으로 변하고 있고 여러 해에 걸쳐 단계적으로 진행될 가능성이 있다. 그리고 은퇴하기로 결정한 사람들을 위한 선택권이 많아진 것처럼 인생을 재설계하기로 한 사람들에게도 더 많은 기회가 있다. 사실 일터에 50대 이상 사람들이 많아지면서 업계나 직군의 모습이 완전히 달라지고 있다는 증거도 늘어나고 있다. 62세에도 여전히 현역으로 일하는 미국인의 40%는 55세 이후에 새로운 직장으로 옮겼고 새로운 직장으로 옮겨간 이들은 나이가 든 뒤에도 계속 같은 업계나 직군에서 일한 사람들에 비해 일터에 더 오래 머문다고 한다. 그러자면 새로운 기대만을 품는 것이 아니라 중년기에 새로운 근육도 만들어야 한다. 일례로 경력 후반부의 진로를 바꾼 근로자들은 대부분 다시 시작할 때 봉급이 한 단계 내려가는데 이런 현상은 45세 임금 최고점에 달하는 경향이 있는 IT 업계에서 특히 두드러지게 나타난다. 그리고 어떤 사람들의 급여가 줄고 급여가 내려가는 데서 오는 심리적 타격을 받아들이기 힘들어진다. 그러나 이런 중년 근로자들 중 상당수에게 있어 급여의 감수는 그리 중요하지 않다. 시간제로 일하거나 휴가를 더 많이 쓰는 등
근로 시간을 유연하게 조정할 수 있다는 장점도 있다. 컨설팅이나 프리랜서, 비정규 등도 증가하는 50에서 60대 근로자들이 선택 가능한 옵션이며 이런 종류의 일을 하는 사람이 현재 미국 전체 노동인구의 40%를 차지한다. 창업, 교육, 코칭, 비영리 자퇴를 위한 업무 등은 은퇴보다 재취업을 선택한 우리 같은 사람들이 이용할 수 있는 수많은 선택권 가운데 인기 있는 몇 가지 예에 불과하다. 그럼 이제 성취감을 안겨주는 앙코르 경력을 찾아내서 성공하기 위해 필요한 기술을 다시 채우고 개발하는 방법을 알아보자. 죽을 때까지 계속 배울 수 있다. 영화계 역사상 가장 영향력 있는 여성 거물이자 유명 영화 스튜디오의 첫 번째 여성 대표로 맡기도 한 73세의 세리 낸싱에게는 배움의 기회가 매우 자연스럽게 찾아왔다. 하지만 그녀는 12년 동안 파라마운트 영화사의 회장으로 일하기 전에 교사와 배우, 영화사의 임원을 거쳤다. 영화계 전반을 보면 남녀가 다양하게 섞여서 활동하고 있지만 권력의 회랑만큼은 셰리에 등장하기 전까지 전적으로 남자들 차지였다. 어쩌면 이런 셰리의 말처럼 지금까지의 모든 경력이 자기도 모르는 새에 멘토링을 해주거나 받는 결과라는 그녀의 독특한 관점 때문일지도 모른다. 나처럼 그녀도 자신의 소명이 직업이 될 때까지는 자기가 좋아하는 일을 하고 그때가 되자 이제 호기심을 품어야 할 때라는 걸 알았다. 셰리는 55세부터 내면의 진화를 시작했다. 그녀는 자기가 곧 변화를 이루라는 걸 알았기 때문에 그에 대비하기 위한 준비를 시작했다. 셰리는 훌륭한 박애주의자적 성격을 지니고 있었다. 그녀는 과거에 수학 교사로 일했고 또 어머니를 암으로 잃은 경험이 있었기 때문에 암 연구에 각별히 관심을 가졌다. 셰리는 영화계를 여전히 좋아하긴 하지만 이제 대본 회의에 참가하는 게 암 치료법을 배우는 것만큼 재미있지는 않을 것 같아요 라고 말했다. 그래서 셰리는 파라마운트 영화사에서 일하는 동안 암과 관련된 다양한 비영리 단체 일을 관여하기 시작했다. 본업에서 그녀가 회의실에서 가장 영향력 있는 존재였지만 줄기세포 연구 내용을 토론할 때는 그 자리에서 가장 멍청한 사람이라도 개의치 않았다. 각자의 분야에서 가장 똑똑한 과학자들과 함께 테이블에 앉아 있는 동안 셰리의 세계는 점점 넓어졌다. 그녀가 자신의 무지함을 면에서 숨김없이 드러낼 만큼 자신감이 넘쳤고 강한 호기심을 발휘해서 때로는 중요한 역할을 하기도 했다. 그리고 죽을 때까지 계속 배울 수 있다는 사실에 완전히 흥분했다. 60세에 파라마운트를 떠나기로 결심했을 무렵 그녀는 자신의 새로운 정원에 이미 깊숙하게 뿌리 내린 상태였기 때문에 이런 변화가 갑작스럽게 느껴지지 않았다. 할리우드에서 일하는 셰리의 친구들은 물론 그녀의 결정은 놀랐지만 그래도 자연스러운 전환으로 여겼다. 이런 내면의 진화는 종종 다른 사람들의 눈치채지 못하는 사이에 일어난다. 그녀는 수십 년 동안 업계 거물이나 영화 배우들과 협력하고 수지 균형을 맞추고 대본을 분석하며 지냈던 내가 마치 낡은 허물을 벗고 새로운 자신으로 성장한 듯 해방감을 느꼈다고 말했다. 셰리는 원인을 찾아내지 못하면 그 원인이 당신을 찾아낸다고 말했다. 그러면 여러분은 자신의 새로운 열정을 중심으로 초심자의 마음으로 키우는 전문가가 된다. 교사, 컨설턴트, 코치가 되어 경험과 지혜를 세상과 공유한다. 마이크 레일리는 자기가 평생 골프 사업을 할 거라고 생각했다. 이건 그의 가족사의 일부였다. 스탠퍼드 대학을 졸업한 직후 마이크는 IMG라는 스포츠 에이전시에 입사해 23세부터 PGA 투어에 참가하여 선수들의 에어전트로 일했다.
그 후 20년 동안 승진을 거듭해 전 세계의 IMG 골프 코스 서비스 그룹을 운영하는 수석 부회사장 자리까지 올랐다. 그는 대부분의 시간을 아시아 지역에서 보내면서 아놀드 파머, 그렉 노만 등의 여러 유명 선수들을 관리했다. 마이크는 특히 선수들이 경기를 그만두고 은퇴를 고려할 때 그들을 위한 진로 상담력을 맡곤 했다. 그러던 중 갑자기 그의 세계에 변화가 생겼다. IMG의 상징이면서도 한 설립자 마크 매크목이 세상을 떠난 뒤 사업에 대한 관심점이 매크맥과 매우 다른 투자 그룹의 손에 회사에 넘어간 것이다. 운 좋게도 20년 동안 마크를 자신의 멘토로 삼았을 수 있었던 마이크는 이런 변화에 충격을 받고 직업을 바꾸게 됐다는 생각을 하게 되었다. 그는 회사를 그만두고 넉넉한 퇴직금을 받은 뒤 다음에 뭘 할지 고민할 시간을 갖기로 했다. 하지만 전문가로서 정체성이 사라지고 IMG 명함까지 사라지자 발가벗겨진 듯한 기분이 들었다. 그는 어린 시절 고향인 로스앤젤레스로 거처를 옮겼지만 날이 갈수록 걱정만 커졌다. 퇴직금은 곧 바닥날 것이고 새 직장을 찾아야 하지만 무엇을 해야 할지 도무지 감을 잡지 못했다. 그러다가 8학년 때 크면 교사가 되고 싶다고 했던 꿈이 기억났고 샌프란시스코 대학의 스포츠 비즈니스 개발 과정을 만들어서 학생들을 가르치겠다고 결심했다. 그에게는 젊은 사람들과 격이 없이 소통하는 재능도 있었다. 그는 인류경영대학교에서 가르치려면 고급 학위가 필요하다는 것을 깨닫고는 오하이오 대학교의 스포츠 경영학과 대학원에 과정을 등록했는데 같이 수업을 듣는 학생들은 대부분 나이가 그의 절반밖에 안 됐다. 마이크는 졸업 후 UC 버클리 하스 경영대학교에서 학생들을 가르치기 시작했다. 그는 학생들과 일하는 게 좋았고 젊은이들의 진로 고민을 도와주는 능력은 예전에 프로 골프들을 위해 했던 일과 크게 다르지 않았다. 씨앗은 똑같은데 토양만 달라진 것이었다. 마이크는 스포츠 업계에 일하며 쌓은 인맥과 프로 스포츠 프로그램부터 스포츠 에이전시의 업무를 이루기까지 모든 내부 활동에 대한 노하우를 이용해 학부생이나 대학원생들에게 스포츠 업계에 이해할 수 있는 가장 확실한 관점을 제시할 수 있었다. 그리고 UC 버클리 경영자 교육 CEO를 맡고 IMG에서 프로 운동 선수들을 위해 쌓은 진로 상담 기술이 이곳 UC 버클리에서도 완벽하게 필요했습니다. 젊은이들의 경쟁을 쌓는 초기에 내가 교사로서 이런 식으로 영향을 준다는 건 매우 의미 있는 일입니다. 그리고 지금도 CEO로서 고위 경영진에게 비슷한 영향을 미치고 있죠. 내 전문 분야는 지도를 통해서 다른 사람들이 잠재력을 발휘할 수 있도록 돕는 일 같습니다. 일터의 현대들 중 상당수가 교사, 컨설턴트, 코치가 되어 경험과 지혜를 세상에 공유한 것이 그리 놀라운 일은 아니다. 나이 든 창업자가 성공할 확률이 2배 높다. 50대 중반에 처음으로 서핑을 배우려니 성장형 사고방식뿐만 아니라 용기와 운동 감각이 필요했다. 배우는 동안 내내 바보 같은 모습만 보였을 뿐만 아니라 상당히 위험하기도 했다. 하지만 나는 서핑을 좋아했고 서핑의 파괴적인 혁신에 대한 적절한 비유라는 것도 알게 되었다. 사업가는 일시적인 유행을 넘어 하나의 트렌드처럼 보이는 큰 파도가 나타나면 일단 자세히 살펴본 뒤 그 파도를 탈 준비를 한다. 테니스나 스키와 달리 예약할 필요도 없고 지켜야 할 규정도 없으며 입장권을 구입할 필요도 없다. 이렇게 통제되지 않는 특성이 서핑과 기업가의 정신을 규정한다. 내 경우에는 호스피탈리티 업계에서 일하는 뷰티크 호텔과 주택 공유라는 두 가지 큰 파도에 몸을 맡겼는데 후자는 50대 때 벌어진 일이다. 서핑은 또 적용하고 조율할 수 있는 능력, 파도와 한몸이 될 수 있는 능력이 필요로 한다.
나이가 들면 시장의 추진력에 순응하면서 자신이 어떻게 긴 파도에 몸을 맡길 수 있는지가 보인다. 예전 직업이나 회사에서 사용했던 기술을 활용해서 내 사업을 해보면 어떨까 하고 생각하는 이들이 많을지도 모르겠다. 스스로에게 이런 질문을 던지는 건 여러분만이 아니다. 카우프만 재단의 보고에 따르면 전체 사업가 중 나이가 55세 이상인 사람들이 차지하는 비율이 1996년에 15%에서 2014년에는 26%로 늘었다고 한다. 그리고 나이 든 사업가들인 성공한 확률이 젊은 사업가에 비해 2배나 높다고 한다. 물론 그렇다고 해서 여러분 모두가 부자가 될 수 있다는 뜻은 아니다. 하지만 그들은 자신의 운명을 고용주의 손에 맡기지 않고 스스로 통제함으로써 마음의 평화와 자율성을 얻는다. 44에서 70세 사이의 미국인 2,500만 명이 자기 사업을 시작하기를 원하는 이유도 이 때문이다. 이처럼 뒤늦게 번창하는 게 이례적인 일이 아님을 보여주는 증거들이 많다. 2016년에 진행된 한 연구에 따르면 발명가들은 40대 후반의 경력의 정점에 도달하고 경력 후반부 생산성이 높아지는 경향이 있다고 한다. 이와 유사하게 특허 소유자와 관련된 데이터를 분석해보니 미국 특허청에 특허를 신청한 발명가들의 평균 연령이 47세이고 그 중에는 가장 뛰어난 특허는 55세 이상의 발명가들에게 나오는 경우가 많다고 한다.